హాయ్, హలో, నమస్తే, ఆదాబ్, సలాం వాలేకుమ్. నేను మీ వైరస్ వినయ్, అలియాస్ యాక్టర్, వ్లాగర్ అండ్ డాన్సర్. ఇంకా చాలా ఉన్నాయి. ఇప్పుడు నేను చేయబోయే వ్లాగ్ మీ జీవితంలో చూసి ఉండరు. ఈ వ్లాగ్ చూసాక మీ జన్మ ధన్యమైపోయినట్టే. ఎలాగంటే లక్కీ అయ్యాం అన్న ఫీల్ వస్తుంది అనమాట. సో ఇప్పుడు ఏంటంటే ఈ వ్లాగ్ చాలా రిచ్గా, వైల్డ్గా, బాహుబలి విఎఫ్ఎక్స్ రేంజ్లతో, సరైన లొకేషన్లతో మంచిగా ఇచ్చి పడేసాము. సో దీనికోసమని సపరేట్ ఫండ్స్ కలెక్ట్ చేసాం. అది ఎట్లా ఉంటుందో చూడండి. పెద్ద ఎత్తున ఫండ్స్ క్రియేట్ చేసాం. హ్యావ్ ఎ లుక్. హలో, అరే మాయా, ఎలా ఉన్నా? అరే చిన్న హెల్ప్ వచ్చిందిరా. ఒక్క 100 రూపాయలు ఉంటే సెట్ చేయరా. ఏంటి 50 రూపాయలా? సరే కానీ సరే 50 రూపాయలు సెట్. ఎవరు ఉన్నారు? హలో, అరే మాయా పైసలు కట్ చేసేది. హలో, అరే మాయా ఒక 20 రూపీస్ ఉంటే వీడు కట్ చేస్తాడు. అరే మాయా అన్న ఒక్క 50 ఉంటే సెట్ చేయన్నా. లేవా? నేనే 50 రూపాయలు ఉంటే సెట్ చేయాలి. అమ్మ ఇక్కడ ఎవరు చెప్పాలి? ఈ బొగ్గడికి ఫోన్ చేయరా వద్దా? చేస్తే ఏదో ఒకటి వద్దురా. హలో, అరే ఒక 50 రూపాయలు ఉంటే సెట్ చేయరా. ఇప్పుడు ఒక 5 రూపాయలు. అదే 10 రూపాయలు. అదే రూపాయి కూడా సెట్ చేయలేవా? రూపాయి కూడా లేదా? సరే హలో, అరే మాయా ఇప్పుడు ఒక్క 10 రూపాయలు. అరే ప్లీజ్ రా, 5 రూపాయలు పంపిస్తావా? హలో, జాగ్రత్త తీసుకున్నాను. అరే మై అర్జెంట్ హాస్పిటల్లో ఉన్నాం రా. అరే మా ఫ్రెండ్కి యాక్సిడెంట్ అయిందిరా. అరే సెలైన్ బాటిల్ ఎక్కించాలంటారా. ఒక 200 ఉంటే పంపారా మా? అరే ఈ వాట్సాప్ నెంబర్కి రా. అరే అర్జెంట్ రా ప్లీజ్ రా కొంచెం. అరే ప్లీజ్. థ్యాంక్ యూ రా. నీ రుణం ఈ జన్మలో తీర్చుకోలేను మాయా. థ్యాంక్స్ బాయ్. సో ఇది చూసారు కదా, ఏంటి ఇది కలెక్షన్ అంటే మామూలుగా ఉండదు మన బడ్జెట్. మొత్తానికి అంత కలెక్ట్ చేసాం. ఇప్పుడు వ్లాగ్ ఎట్లా ఉంటుందో చూద్దాం. చలో బాయ్. ఓకే గాయస్, ప్రెజెంట్ మేము ఆల్రెడీ వ్యూ పాయింట్కి పోతున్నాం. చూడండి ఈ వ్యూ ఎంత సెక్సీగా ఉందో. ఎక్కడ చూసినా అవర్ ఐస్ ఫిల్ విత్ గ్రీనరీ. చూడండి ఈ వ్యూ ఎంత చాలా బాగుందో. ఇది ఆడలకి వెళ్ళే రూట్. ఇక్కడ చూసిన గ్రీనరీ. అదిగోండి మన సన్మాయి వచ్చేసాడు. రోడ్డు మొత్తం ఫాగ్తో ఫీల్ అయి ఉంది కదా. సో కాల్ చేసి పిలిచినాం. ఇందాక చాలా బాత్రూంలో ఉండే, సో ఇప్పుడే వచ్చేసినాడు. ఇప్పుడు వ్యూ పాయింట్కి వెళ్ళే రూట్లో ఇక్కడ ఓ విలేజ్ ఎంట్రీ ఉంటుంది. ఈ ఊరి పేరు ఎవరురా మాకు కూడా తెలియదు. కాకపోతే ఇక్కడ కళ్ళు ఫేమస్ అని టాక్ ఉంది. ఇక్కడ ఒక ముంత కేవలం ఒక 10 రూపీస్ మాత్రమే ఫ్రెండ్స్. బట్ నాన్ డ్రింకర్ కాబట్టి ఐఎమ్ నాట్ హ్యావింగ్ ఎనీ సిప్. ఎక్కడ చూసినా ప్రజెంట్ వరి సీజన్ కాబట్టి కొంచెం హవా ఉంటుంది. ఆడలి మీరు వెళ్తున్నారా లేదా అని తెలియడానికి ఒక ఊరు వస్తుందండి. కొత్తడి వచ్చిందండి. మీరు ఆడలు వెళ్తున్నట్టే, రాలేదంటే మరి ఇంకెక్కడికి వెళ్ళిపోతున్నట్టే. సో గాయస్ బ్యాక్ సైడ్ మా గ్యాంగ్ వస్తుంది. అందరూ ఓ వేసుకోండి. ఇంకోసారి అంతే. ఒక యుగానికి ఒకటి మూవీ ఫీల్ వస్తుంది.
తొత్తడి తర్వాత అంకిరిగూడ అని ఒక ఊరు ఉంటుంది. అదే సమ్మమిడి బుకిడిగూడ అంటారండి. ఈ బుకిడిగూడ దాటాక మనకి ఇంకో ఘాటి వస్తుంది. ఈ ఘాటి ఎక్కినాక మనకి మనకి ఇది అరకు కన్నా చాలా సూపర్గా ఉంటుంది. అరకులో కూడా ఇట్లానే ఉండదు, అంత నియర్గా. ప్లేస్ మీరు చూస్తే చాలా బాగుంది. ఇప్పుడు చూడాలని నేను చేస్తాను. సో గైస్, మీరు కూడా మాలాగా రాంగ్ రూట్ వెళ్ళిపోకండి. మీకోసం ఇలా వెళ్ళిపోతారేమో అనేసి మేము చూపెట్టాం. ఇట్ ఈజ్ రాంగ్ రూట్. అండ్ ఆడలు అనేది గురు ఎవరండి చూడండి, మా వాడు ఆల్రెడీ వాళ్ళు కరెక్ట్ రూట్ నుండి వెళ్ళిపోతున్నారు. యాక్చువల్లీ ఆడలి బోర్డు వస్తుంది, కాకపోతే మా వాడికి కొంచెం సైట్ ఉంది. సో ఈ సైట్ వల్ల కరెక్ట్గా వేరే రూట్ తీసుకెళ్ళిపోయాడు. ఓ సుడిగాడు. ఇటువంటి యాక్చువల్లీ దిస్ ఇస్ యాక్చువల్లీ ఇడికి రూట్ తెలియదు. ఇదిగోండి మా తమ్ముడు వాళ్ళు పల్సర్ తెచ్చారు, అది బోర్బండి. యాక్చువల్లీ ఇదిగోండి ఆడలి టాప్ వ్యూ పాయింట్కి వచ్చేసాం మనం. అదిగోండి అక్కడ బ్రౌన్ కలర్ షేడ్ కనిపిస్తుంది కదా, అక్కడే ఆడలి వ్యూ పాయింట్. అండ్ ఇక్కడ నియర్లీ ఒక 1.5 కిలోమీటర్స్ ఉంటాయి. This is what the entrance. And ఇప్పుడు చూడండి the fog. హాయ్, దిస్ ఇస్ వినయ్. మీరు చూస్తున్నది తెలంగాణ యూట్యూబ్ ఛానల్. అండ్ ఇదంతా మన ఆడలి వ్యూ పాయింట్ అండి. సో ఇప్పుడు అది వ్యూ పాయింట్. ఫీల్స్ అన్నీ బాగానే ఉంటాయి. ఓకే, మీరందరూ మా బ్రదర్స్ ఎక్కుంటారు, టూరిస్ట్ గైడ్స్. ప్లీజ్ ఒక నియర్లో 7:30 వరకు యాక్చువల్లీ మేము ఇప్పుడు బ్లాక్ వస్తే మనం తిన్నాను తీసుకొచ్చాం. నేను ఇక్కడ బ్లాగ్ చేస్తుంటే అందరూ పట్టుకెళ్ళిపోతున్నారు. ఇదిగోండి ప్రెసెంట్ ఇది ఆడలి ఎంట్రన్స్, ఇది వ్యూ పాయింట్ ఎంట్రన్స్. అండ్ ఇది మొత్తం కింద చూస్తే ఫాగ్. అండ్ దిస్ వాట్ ద రూట్. ఇక్కడ నుండి బైక్స్ కొంచెం స్లిప్ అవుతాయని మొత్తం ఫాగ్. యాక్చువల్లీ మొత్తం మౌంటైన్స్ అండి. తీస్తాను గురు, అది చూడండి. బ్లాక్ కష్టాలు. యాక్చువల్లీ దిస్ మొత్తం ఇదిగోండి మనం అక్కడ నుండి వచ్చాం. దట్ ఇస్ వాట్ ద ఎంట్రన్స్. అండ్ ఇదిగోండి ఇది మొత్తం అక్కడ మంది ఊరు లోపల. మొత్తం చూసారా వ్యూ పాయింట్ ఎంత చాలా బాగుంటుంది. వాళ్ళందరూ నా తమ్ముళ్ళు. అండ్ తమ్ముళ్ళు అంటే చాలా హెచ్చర్లేండి. అండ్ it is the best point here. So guys, it's very clear sky here, greenery, plants, stones. చిదిగా మీ ఇంద్రబై ఇంగ్లీష్ ఒక్క ముక్కాస్తలే. అంటే హెవెన్ నుండి హెల్ చూస్తున్నట్టు ఉంటుంది కదా ఆ ఫీల్. ఇంకా సూర్యుడు యాక్చువల్లీ ఇప్పుడు మా వాళ్ళ బండిల గురించి ఫైటింగ్ చూసారా. వ్యూ పాయింట్ చాలా బ్యూటిఫుల్గా ఉంది. ప్రెసెంట్ ఇది ఆడలి, ఇది ది ఎండ్ పాయింట్ అనమాట, సూసైడ్ పాయింట్ ఇది ఆడలి. ఇక్కడ నుంచి వ్యూ అయితే చాలా బ్యూటిఫుల్గా ఉంటుంది. భయా చూడండి వ్యూ. అండర్ కన్స్ట్రక్షన్లో ఉంది ప్రెసెంట్ ఈ ప్లేస్ మొత్తం. మనం కావాలంటే ఆ కింద కూడా వెళ్ళొచ్చు ఈ పాయింట్. సో నథింగ్ బట్ ఆ పాయింట్ అనేది సూసైడ్ పాయింట్. అండ్ రే అవుతానే ఇట్స్ ఎ వ్లాగ్ యూనో. అరే మన ఎడ్యుకేటెడ్ లాగా ఉండాలి ప్లీజ్. ఓకే చూడండి వ్యూ పాయింట్ మొత్తం చాలా బ్యూటిఫుల్గా ఉంది.
అండ్ వీడు మా తమ్ముడు ఐఏఎస్, వీడు ఐపీఎస్, ఎఫ్ఆర్సిఎస్, ఎంబీబీఎస్ అన్నీ చేద్దాం అనుకుంటుండ్రు కానీ ఇంకా. అండ్ దిస్ ఈజ్ మై మనో బ్రో. అండ్ వీడికి అంటే యాక్చువల్లీ ఏంటంటే మనోడు మనలో ఒక వింత జబ్బు ఒకటి ఉంది. 520 ఎంతరా? 520 ఎంతరా? 26 చూసారా ఆటోమేటిక్ ఇది. అండ్ రెయిన్ మొత్తం పోయింది. అండ్ ఇక్కడ వ్యూ అయితే చాలా బాగుంది. అండ్ ఈ స్టోన్స్ అనేవి మనకి ఒక ఎట్లా అంటే ఇది ఒక డిజైనింగ్ పాయింట్లో పెట్టారు. ఇది ఒక లోయ లాంటిది, బ్యూటిఫుల్ ప్లేస్ ఇది. యాక్చువల్లీ ఇక్కడ మనకు ఒక టెంట్ కూడా ఉంది. అండ్ మన వాళ్ళందరూ ఇక్కడ టెంట్లో ఉన్నారు. వాళ్ళు ఏం చేస్తున్నారో చూద్దాం. యాక్చువల్లీ రే ఏం చేస్తున్నారా? రే ఏం తినేస్తున్నారా? రే నాకురా, నాకేం లేదని చెప్పు. మొత్తానికి బ్లాగ్ చేస్తుంటే మొత్తం తెచ్చిన టిఫిన్ మొత్తం తినేసారు వీళ్ళు. ఓకే రెడీ వచ్చాను. నాకు కింద మాత్రం టిఫిన్ మాత్రం ఇప్పించారు మర్చిపోయి. రెడీ మొత్తం ఏం లేకుండా చేస్తారు. కనీసం ఒక్క చపాతీ కూడా మేము ఉంచారు. ఈవెన్ ఒక ముక్క చికెన్ ముక్క కూడా ఉంచారు. పరిస్థితి అట్లా అయిపోయింది. సరే ఈ బ్లాగ్ కాస్త కామెడీ బ్లాగ్ అయిపోయింది. అయినా జనాలకి కామెడీ కూడా నచ్చుతుంది. సో బ్లాగ్ కాస్త కామెడీ బ్లాగ్ అయిపోయింది. ఏం చేస్తా అట్లా. అది కూడా మీరు ఒక్కసారి అక్కడ చూస్తే జూమింగ్ చేస్తే అక్కడ మీకు ఒక ఊరు కనిపిస్తుంది చూసారా? అది ఒక సపరేట్ ఊరండి. ఓన్లీ ట్రైబల్ పీపుల్స్ ఉంటారు అక్కడ. ఇప్పుడు ప్రెసెంట్ ఆడల వ్యూ పాయింట్ ఎండ్ అయిపోయింది. ఇంకా పైన అయితే కొంచెం సన్ ఇప్పుడు వర్షం పడేటట్టు ఉంది. సో మేము వేరంగా వెళ్ళిపోదామని చూస్తున్నాం. కాకపోతే ఇప్పుడు గోల్కొండకి స్పెషాలిటీ అలాగో ఇక్కడ కూడా ఒక టైప్ ఆఫ్ స్పెషాలిటీ ఉంది, ఈగో స్పెషాలిటీ. సో ఇప్పుడు అదేంటో చూపిస్తాం, ఒకసారి చూడండి. స్క్రాచ్ ఉంటుంది మొత్తం.